ఇదేనండి జలతరంగిణి వాటర్ ఫాల్స్. వాటర్ అయితే మళ్ళీ మన ఫ్రిడ్జ్లో ఉన్న ఐస్ వాటర్ కూడా పనిచేయవు, అంత కూల్గా అయితే ఉన్నాయి. నార్మల్ డ్రింక్ బాటిల్ ఆడితేనే ఫుల్ కూలింగ్ అయితే అయిపోయింది. మా వాళ్ళు బిర్యానీ తిన్న తర్వాత ఫుల్ దిల్కుష్ అయితే అయిపోయారు. వాటర్లో అయితే గేమ్స్ ఆడుకున్నారు, ఇంకా యాక్షన్ సీన్స్ కూడా తీశారు. నెక్స్ట్ పార్ట్ విల్ బి కంటిన్యూ. ప్లీజ్ వాచ్, ఫాలో మై అకౌంట్. థ్యాంక్ యూ.